힘을 못 쓴다. 아, 이 때깔이 이렇게 안 좋아. 쬐끄만 것이 나오거든요. 아니요 커. 그럼 뜰 수 있어야 돼? 와 맨날 그때 사정없이 갖고 왔다. 이렇게 있긴 있구만. 삼잖아 그거. 그래 35는 되겠네. 35. 우와 미치 깜짝 놀랐. 여기 찌 건다. 찌 걸어. 이런 것이 있는데 찌거리로 잘 안 되네. 아 깜짝 놀랐네. 이제 다 각오로 바꿔. 손맛이 없어 진짜. 여기서도 손맛이 없으면 어쩌란 말이야. 아, 지금 곰들이 역감 위치로 가고 있어요. 쬐끔해 쬐끔해 뭐야? 뭐지? 뭐 메기인가? 뭐 장대네? 오면 장대, 굉장히 큰 장대라고요? 어마어마. 어마어마. 맛있겠네.